এ, তুই আলমরে কি হিসাবে ভোট দিবি দে? মানে, ভালো উগ্গা ব্যক্তি হিসাবে। হ্যাঁ? ভালো উগ্গা ব্যক্তি হিসাবে। জাফর চেয়ারম্যান কেন দে? ছাত্র রাজনীতি চেয়ারম্যান হনো আঁর মানুষ ন, আর কি লাগবো? মানুষ ন। আঁই দুয়া মানুষরে নির্ভর গইজ্জি দে, এর ভিতরে উগ্গা মানুষ অইলদে বাছি লইয়ে দে আলম। হ্যাঁ। আলম বাছি কিয়ল্লা লইয়ে দে? হ্যাঁ। দেখি দে ইতে মানে ভদ্র মানুষ, শিক্ষিত মানুষ, এ কারণে আঁই আলমরে টেলিফোন মার্কা। আলমরে, তুই আলমরে চিনস না? আলমরে আঁই ন চিনিলেও, হ্যাঁ, ভালো ব্যক্তি হিসাবে দিম। আচ্ছা, তুই তো বিএনপি গরস ফাল্লা? আঁই বিএনপি গরি, আঁর তো হামাখা ফুটবল। আঁই এমপি মাহমুদ আলীর নাতি অইয়েরে তো আঁই বিএনপি গরি। ফুটবল ভোট দিতে যা ফরের। হ্যাঁ। আঁই নইলে তো কেন্দ্রত ন যাইতাম। কেন্দ্রত ন যাইতে মানে আঁর তো যা ফরের দে, চাচি উগ্গা যেত্তু থিয়াইয়ে ভোটত। যেত্তু আঁত্তুন ফুটবল হামাখা ভোট উগ্গা দিতে যা ফরের। এই হিসাবে আঁর তো ভোট গরি দিতে যা ফরের। হামাখা টেলিফোন ভোট উগ্গা দিয়া ফরের। না, আর ভাই, এই হিসাবে আঁরা ইয়ান লাইভ রাখি তো, ইয়ান প্রমাণ হিসেবে তাই দেবে। এই হিসাবে দিয়া ফরের। আঁই এমপি মাহমুদ নইলে তো আঁই ভোট ন দিতাম। তুই হার নাতি? আঁই? হ্যাঁ? আঁই গিয়ারো নাতি। হারো? আঁই ওয়াজ্জাবারো নাতি। ওয়াজ্জাবারো নাতি নাকি? ফুতি। ফুতি। ওয়াজ্জাবারো ফুতি আঁই। ফুতি। ইবা হডে দিবো, ইবারে উগ্গা লাইক গরা ফরিবো দিয়া। আঁই এমপি মাহমুদ আলীর হনো ধারে লাইক। ধারে হাছে ন, ধারে হাছে ন, তো এমপি ইবা অইলদে, ওই ইবা। হনো? দাদির ইন্তি আত্মীয় দে। হ্যাঁ। আর আসল দাদি তো হডে? এডে। ওয়াজ্জাবারো। তুই তোরা তো আত্মীয়, আত্মীয় হিসাবে আনারস গরের। আঁর চাচা তো ন থিয়া। হ্যাঁ? আঁর চাচা যদি থিয়াইতো। চাচা হন্নর, নাম হছ না? তুই এমপি ফ্যামিলি তো হতা হইয়্য। হ্যাঁ। এমপি ফ্যামিলি তো যদি হনো উগ্গা যদি মানুষ থিয়াইতো আঁর চাচা। হইতো। চাচা তো তিন্নুয়া আছে, চাচা হন্নর নাম হইয়্যুম আঁই। এমপির ফুয়াইন্তর হতা হই দে। বেগ্গুনর ভিতরত্তুন। বেগ্গুনর ভিতরত্তুন যিবা অইবো। থিয়াইতো বুলি? এমপি যদি হনো একজন যদি নির্বাচন গইত্তো, তে এহন আঁর অধিকার হার আছিল? চাচাইন্তর আছিল দে। এহন তো চাচাইন্তর ন। এহন এই তো আরেগ্গুয়া ব্যক্তি। ইয়া তোর লাস্ট হতা কি? আঁর লাস্ট হতা অইলদে আলম। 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 ন লড়িবি তুই? না। হ্যাঁ? না, জান দেখিত পারিবো। আলমরে দিবি দে। আলমরে দিম দে। আলমরে দিম দে ভোট।